crack them.สวัสดีครับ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 สวัสនៅតាមគេអាថានប្រកាសជាកំពុងតែទន្ទឹងរង់ចាំដូចគ្នាថាតើសម្រាប់វត្តមានរបស់យើងខ្ញុំតាពីរនាក់នឹងនាំអារម្មណ៍ទស្សនិកជននៅភោជនីយដ្ឋានមួយណាជួបតារាកិត្តិយសរូបណាណោះមិនដែរសុបិញឯហ្នឹងគេរំថារីករាយខ្លាំងមែនតើបងថាមានដៃគូថ្មីអញ្ចឹងហើយអ្វីបីរៀងថ្មីដែរចាឥឡូវក៏មកដល់ទីកន្លែងថ្មីដែរចាជាការបាត់ណាគោដៅថ្មីតែម្ដងអញ្ចឹងហើយសម្រាប់ប្រិមត្តពុកម៉ែបងប្អូនគឺអាចទស្សនាជាមួយនឹងកម្មវិធីរបស់យើងគឺនៅរៀងរាល់ថ្ងៃអាទិត្យវេលាម៉ោង1រហូតដល់ម៉ោង2រសៀលណាអញ្ចឹងហើយសម្រាប់ប្រិមត្តពុកម៉ែបងប្អូនសម្រាប់ថ្ងៃនេះគឺថ្ងៃចុងសប្ដាហ៍បើសិនជាអត់ទាន់ដឹងថាយើងមានដំណើរកំសាន្តឬក៏អញ្ជើញទៅញ៉ាំអីសម្រាប់លក្ខណៈគ្រួសារកុំភ្លេចតាមដានទស្សនាកម្មវិធីរបស់យើងបន្ទាប់ពីទស្សនាហើយយើងអាចអញ្ជើញអូថ្ងៃនេះសិពេចយើងទៅហាងនេះឃើញកម្មវិធីលីចុងនាំទៅហាងនេះនាំទៅហាងនេះអញ្ចឹងយើងអាចទៅបានជុំគ្នាណាក្រោយទៅកឡូយើងចង់ទៅណាខោបងសាននេះណែយើងទៅញ៉ាំអីនៅហ្នឹងហីឥឡូវសំខាន់យើងមកដល់ភោជនីយដ្ឋានគឺមានឈ្មោះថាស៊ីមមាត់បងដែលមានទីតាំងនៅ30បាទ30ចាបងអញ្ចឹងហើយសម្រាប់ប្រិមត្តពុកម៉ែបងប្អូនគឺមានភាពងាយស្រួលមែនតើបើចង់ដឹងកាន់តែច្បាស់ចូល page Facebook របស់គាត់ទៅពីព្រោះថាសម្រាប់ page Facebook នឹងបញ្ជាក់ច្បាស់ទីតាំងតែម្ដងអូខេស្អីងងមកក៏បានដែរចុចពុបមកដល់ទីតាំងភ្លាមតែម្ដងអូខេអរគុណច្រើនឥឡូវនេះពេលវេលាដែលប្រិមត្តពុកម៉ែបងប្អូនកំពុងតឹងចង់ចាំថាតើសម្រាប់សប្ដាហ៍នេះតារាកិត្តិយសរូបណាដែលគាត់នឹងជិះចូលឥឡូវកុំឲ្យខាត់ពេលយូរបងកុំឲ្យខាត់ពេលយូរអើយគាត់ទេអូមែនទេភ្ញៀវចឹងចឹងបាទស្មារតីតារាកិត្តិយសគ្រីស្អាតស្អាតគាត់ទៅជិះមកពីវត្តដូចគ្នាអូខេតោះឥឡូវសុំមើលតារាកិត្តិយសនៅណាចាទៅពេកមានជួយមកដល់អ្នកនាងមកត្រូវទៅក្នុងហ្នឹងអូខេតារាកិត្តិយសនៅណាមានសួរអូមកដល់ហើយជួយសួរឥឡូវណាមកបងមកចាបាទជើញយូរអូស្អាតស្អាតខាងណាក៏បានមកមកខាងណាក៏បានតែស្អាតតែខាងស្អីស្អាតទៅចឹងបើខ្ញុំនៅខាងគាត់អូខេអរគុណច្រើនឥឡូវសុំជម្រាបសួរម្ដងបាទជម្រាបសួរបងបាទសួរបាទដល់ពេលឃើញគេស្អាតចឹងចង់ហ៊ុនហត់មកខាងនេះវិញវិញយើងនៅតែ2នាក់បានទេបងបាទអរគុណច្រើនឥឡូវនេះអាចធ្វើការណែនាំជួបបានណាដល់អ្នកទាំងពីរបាទជម្រាបសួរពុកម៉ែបងប្អូនទាំងអស់គ្នាខ្ញុំបាទឈ្មោះរុនដារ៉ូហើយសប្ដាហ៍ថ្ងៃខ្ញុំបាទជានិស្សិតហើយក៏ជាតារាសម្ដែងរូបផងដែរបាទអរជម្រាបសួរពុកម៉ែបងប្អូនទាំងអស់គ្នានេះខ្ញុំឈ្មោះអៃថាសុភ័ក្រសប្ដាហ៍ខ្ញុំនេះជានិស្សិតហើយនឹងក៏ជាអ្នកជិះពេលទំនេរគឺបញ្ចូលសម្លេងខាង Sport ដូចគ្នាដែរអូខេបញ្ចូលសម្លេង Sport ទៀតហ៎ចុះប្រហែលប៉ាកែនិយាយត្រូវអីភ័ក្រអាចមកទទួលយកបានបើសាក់បញ្ចូលកម្មវិធីយើងបន្តិចមើលតក1 2 3អាចជិះខ្សែបងអាចជួយរកតើទៅជាមួយនៅទឹកបរិសុទ្ធលីយ៉ុងក៏បានអូខេទឹកបរិសុទ្ធលីយ៉ុងទៅម្ចាស់ឧបត្ថម្ភធំនៅក្នុងកម្មវិធីរបស់យើងតោះបងរកឲ្យ1 2 3ទឹកបរិសុទ្ធលីយ៉ុងឆ្ងាញ់អារម្មណ៍ស្រស់ថ្លាតិចចិត្តអត់ទេតិចដល់បេះដូងអាយ៉ាតែដៃមួយអញ្ចឹងអូខេអរគុណមានញឹកច្រើនឯងសម្រាប់អ្នកទាំងពីរនៅក្នុងវិស័យសិល្បៈរូសម្រាប់ខ្ញុំគួសមដែរបងអូគួសមដែរเนาะបាទហើយសម្រាប់ស្ពាក់វិញសម្រាប់ខ្ញុំគឺឥឡូវហ្នឹងរៀងធម្មតាដែរបងព្រោះទីសាថាពេលខ្លះទៅសលេងគាត់មកចឹងគាត់ឲ្យយើងបញ្ចូលទៅខាង freelance ចឹងគាត់ដាក់កំហិតយើងថាអាទិត្យហ្នឹងត្រូវបានចឹងថាក៏មានការខុសអីត្រូវថតម្ដងជា2ដងចឹងណាបងខ្ញុំទៅសាលណាសម្រាប់អ្នកដែលគាត់បញ្ចូលសលេងតាក់ទងអំពី sport ក៏ដូចជា video ផ្សេងផ្សេងបើសិនជាខ្ញុំប្រកែកឧទាហរណ៍អាចនិយាយជាពិធីក៏បានតែដល់ពេលបញ្ចូលមានអារម្មណ៍ថាការប៉ិននិយាយដូចគ្នាប៉ុន្តែដូចខុសគ្នាដាច់តែម្ដងបបាក់នៅក្នុងការបញ្ចូលអញ្ចឹងថ្ងៃនេះបើសិនជាខាងក្រៅកាងារបរិហេតបងខ្លះណាចា៎បាទអរគុណគាត់មានគាត់មកវល់គាត់ដើរមកជិះបាត់ទេដើម្បីជីវភាពអូខេអរគុណចា៎ហើយសម្រាប់ការចូលរួមនៅក្នុងកម្មវិធីរបស់យើងនៅក្នុងថ្ងៃនេះអ្នកទាំងពីរប្រកែកជំនាញខុសៗគ្នាហើយអំពីបញ្ហាធ្វើម្ហូបប្រកែកអត់ទេសម្រាប់ខ្ញុំគឺធម្មតាពេលដែលអ្នកតែអត់មានម៉ាក់គឺចូលខ្លួនឯងបាទអូខេហើយចោះរោវិញសម្រាប់ខ្ញុំវិញចេះតិចតួចដែរបងតិចតួចដែរเนาะបាទតែបើខាងញ៉ាំញ៉ាំប៉ាកែអូនេះចាំបងទាំងពីរពេលដែលចូលរួមកម្មវិធីតោះឆែកជាមួយលីយ៉ុងមានដឹងថាកម្មវិធីអញ្ជើញបងចូលរួមហ្នឹងគឺមានកម្មវិធីអីខ្លះអត់មានដឹងមុនអត់ចាបាទដឹងខ្លះខ្លះបងដឹងខ្លះខ្លះហ្នឹងបាទដូចជាមានការភ្លក់ម្ហូបឆ្ងាញ់ឆ្ងាញ់ហើយបាទដូចជាឲ្យយើងធ្វើម្ហូបផ្ទាល់ទេបងប្រកួតគ្នាជាមិត្តភក្តិគ្នាត្រូវទេបាទជាមិត្តភក្តិអញ្ចឹងពេលប្រកួតឯងនឹងឆ្លោះគ្នាអត់ទេអត់អីបងចាំឆ្លុះគ្នានៅខាងក្រៅអូឆ្លុះគ្នាក្រៅដែរបាទអត់អីទេតោះប៉ុន្តែមុននឹងចូលរួមជាមួយនឹងកម្មវិធីរបស់យើងក៏មិនអរគុណទៅដល់ម្ចាស់ចូលរួមឧបត្ថម្ភធំទឹកបរិសុទ្ធឌីយ៉ុងបរិសុទ្ធស្រស់ថ្លាសម្រាប់មនុស្សគ្រប់វ័យក៏សូមអរគុណដល់ឌីអុបសាយឌីអុបសាយទឹកតាមក្រលគ្នាជាតិស្ករជួយមិននឹងខ្ចោលកាត់បន្ថយរះនៅក្នុងកាពះនឹងពូវៀនឌីអុបសាយ
อกคุณตลอดตะกออนามัยอีวาอนามัยคุณภาพขั้วสำหรับลูกเนี่ยผลิตตามสตองดานในประเทศญี่ปุ่นจำเบียนใส่ตอนอภิเษกขั้วดอกดอกมาพายปรามองศาจะสลายสกปรกเพียบจะรวมจมูกตะกออีวาแต่งอ้อคืนนี้โอเควินิตี้ได้ปุกไม้บองโป่งกับปงเต็มเต็มรองจ้ำกับบางมาดอกเลยคืนนี้มาจ้ำเต็มลียูเนาะจ้ำบองตาเยี่ยงเต็มหมอนมาเต็มยมมาเต็มยมจมิสซูบ้างมิสซูบ้างบ้าจมิสซูโอ้บองปรยักษ์ยมสอแต่มาลองสอไม่แบบไม่ก็บ้าจะบันไดบ่ฮกไงนี่ก็ชงานจะมาเตยนะโอเคเอาคนจ้าจมิสซูบ้องมาลองตีเอาคนจ้าจมิสซูบ้องบ้องมีชั่วใบแต่บ้องยมชั่วโมงจับสกุลเทระอ๋อบองเทระอะไรเจ้าบองเทระแน่นอนตลอดพี่อยู่แต่ก็ทอปสกอร์บองไฮสำหรับเนี่ยได้เจ้าติดจุนจ้าตัวบองฮางสมดบังนะสมเชิงบองบัดยมชั่วโมงจับสกุลเทระที่เนี่ยจับตาตูเตยในฮางสมดบังโอเคบ่าเอาคนจ้าไทยตัวนตีบองคือจีเนี่ยจับตาตูเตยสำหรับในฮางตัวแต่หมดบังบ่าเอาคนเคยทำมาระยะเป็นนี่คือมีพี่อยู่จ้าเหมือนแต่สับตาตะเจี๊ยนะท่านแจ้บองแจ้มุกมโหคือช่างจังเธอเอาการวิธีระบายยืงน้อมรำจุดสิกจุนได้เหมือนตอนทรวงลุ่นในมุกมโหเจย์มาตินิตต่อแต่มาดองบาทไอ้สมัยเออโรก็โดยจีแพะได้เจย์มาหนึ่งเต้เลือกตีมวยบองเลือกตีมวยเนาะบาทเลือกตีมวยได้แค่ไหนบองโอเคเลือกตีมวยได้ค่ะสู้ไปยังชลายเปิดเลือกตีมวยมีไอ้สู้บ้องสู้หายอ่ะตอนบ้องโรบ้องก็เอาสู้เนี่ยไงนะแจ้บ้องจ้างยมจังดังแท้ตาออกการแตะตรงหนังการดีไซน์แห้งนั่นไงจีกุมดัดบองบ้องหรือก่อนมันจะแห้งตัวได้พงแจ้อันนี้คือจะการกดบ้องจะแห้งอ๋อแจ้บ้องจะแห้งในขนมโพชินีแทนสมบัติบ้องนี่จับบักปีมาประมาณเขาได้มองประมาณเป็นยังไงได้แจ้เป็นยังไงอาหารทานสมบัติบ้องนี่มาจับปลาบักปีมองดับมวยไงตรองดับมองดับมวยหยุดโอ้มองดับมวยไงตรองหดดับมองดับมวยหยุดจังสำหรับพวกมาบ้องโอนต่างคนนี้ไปเซียลไปทั้งไงถ่วงไงจังยังอ่านใจมารีแลกนี่พวกเมื่อเคยไงสำหรับเทสเพียบโดยจะปะอยากการในตีนี่คือรีแลกเหมือนเต้นสะสมแต่ดังชั่วโมงพอจะในทางมาแล้วสมมติมีแนวเกลือที่ยังมีเกลือนั่งอ่อนไอ้บ้องโอ้มีนะยังไงยังจังสมมติตามนั่นเองให้เสร็จนี่มาหมกมาหุบในขนมพอจะในทางไม่เสียหมกมาหุบนะได้เฉียบหมกมาหุบประจำในห้างแต่มาดองบ้องอ๋อมาหุบได้ประจำในห้างยังในซอลคือคอปะแปะบ้องคอปะแปะใบจันคอปะแปะใบจันจังสำหรับในห้างนี่พอจะในทางสมมติบ้องเราสำคัญแต่เลยหมกมาหุบไปชิบประเภทใดบ้องเชี่ยมาหุบจันมาไทยหรือก็มีจมรอแต่มันมีจมรอบ้องแบบจันแบบไทยแบบไทยมีที่บอกละห้องแบบไทยจังนะบ้าบ้าบ้าให้ยมเมื่อตัดติดเรียกคือทอมเหมือนแต่สำหรับชุมวยหนังบอกกันแล้วต้องมีจมรอบประมาณไหนบ้างแช่บอกกันแล้วสรุปอย่างอ๋อคือดำใบเนี่ยดำใบเนี่ยมาโอ้ชราเหมือนแต่จังฉบับที่จะท้าสิ่งแบบจนตัวแต่มาลองในครองผู้จินิทานสมบัติบ้างไปเชียร์กดเมียนกาแหลกขณะทางรองจำยูไอเตไปโบต้าโบต้าเยอะกับส้มโตตกจมูกเดือดซาแต่ห้างคือเมียนอัดเต็มจนชราจังเต้จุนกาเต้หมกหกทำไมมาจังเต้เห็นยูติโกกับตอนอาคังไอ้นั่นยืนรีแลกจมูกนักปะอยากกันในครองผู้จินิทานแต่มาดองมาด้อสมเก่งลุกบัดจำคมมาด้อเหนื่อยเลยไม่ไม่ทำการไปที่ไปบองเก่งลุกแก่พองนะแต่ไอ้เก่งลุกยำยำอ่อนเอาคนจะให้บอกโปรสแบบไงนี่ในขนมห้างตาหนึ่งแน่นอนมุกมาพบเอาไว้คลาสตลอดการวิธีก็โดยเฉพาะพวกไม้บองโป้ได้กระปุกติดตามตามทุสนานั่งไงยำจองแน่นอนมาพบจำนวนประมุกบัดมีมวยเมียนคอปะแปะแบบจันบัดแบบจันบัดใส่รอกบังกระแชดบัดใส่รอกบังกระแชดบกทองกระดามใส่แบบไทยบัดทองแบบไทยช่างดาดโกงกรองบัดไอ้ในหมู่หมกเตี้ยนั่นคือมอนดอสซิมเรียบบ้าก็แต่มอนดอสซิมเรียบมีแบบหกแดงมีแดงไงมีแต่ขอนแต่ลืมหมกหกมั้งก็เล็กมือโรเล็กตึกมัดเอื้อเฮลเลียนบายเลียนแล้วมันก็เฮลอ่ะเฮลตาเฮลพี่บัวตาตาแทนยังเฮลบอมโปรก็นอนตื่นรอตีตังแต่มาดองจังแต่ดองแบบโอเคยังเชื่อใจท่าสำหรับไงนี่บอมโปรก็หนึ่งนอนตื่นรอกันไหลก็โดยจิตตีตังได้ดีเล็กเชียงเกย์พี่บัวตายังแล้วยังลุ่มในหมกมาหกห้องยังบางดีเล็กชมวยน้ำปลายากะในขนมห่างแต่มาดองโอเคจังบอมเชิญกันไหลหน้าได้สำหรับทีมปะฮายปุ๋ยหนุ่มในกันไหลนะตีนี้โอ้ตีนี้แต่มาลองบอกกับไอ้คันเป็นน้องยำเตอร์หมอบองบอกสมเจยบองบาทโอเคเลสโกตังเฮียงแต่ปลุกแต่อ้อคณีพอจินีทานซิมหมดบังจมพัวการทั่วดำน้าก็เมียนเพียบมีสูรพองได้ลูกเนี่ยครอนแต่ทั่วดำน้าจะเจงปีโบเรย์ปีพบทำไมใบทั่วดำน้าชูเตอร์ตรังตามเพลเบตงขนงโบเรย์บรรทออมกลูกเนี่ยบัดเฟงแต่บรรทออนู้หนังบานเคิร์นผู้ชนีทานซิมหมดบังได้สัตว์ในทางสนับใดหรือแต่ต้องตามระยะเลยตุลซับได้มีนในเลือกันเจาะตู้ตัวข้าต้องมา
กันแบบเพลิดมองมาหอบจ้าวันนี้พอได้คือมองมองปรากฏแมนเตรียมมองมาหอบชนุนปรามมกรุยห้าโดยเดี๋ยวมองมาเดี๋ยวปรับมนต์หนึ่งจังการไม่ได้มองอันนี้ไม่ใช่อ่อนเออช่วยไอ้สมานเนี่ยต่อแต่เราอยู่บ้านเชื่อเจ้าท่ามันท่านยงก็โดนจิตตุสิกจุนนะก่อนจะเคยมองมาหอบไอ้ลังงี้นั่งเตะก็อาหารไงสมองบังใบเตี้ยใบเตี้ยต้องสมองใบอะไรสมองใบอะใช่มาไปติดมุกสวยไหมแพะมันได้หรอช่วยบองขอเชิญตบอารมณ์วัดบายหรอตบโรห้องเนาะเครื่องแก้แก้มุกมะฮบแล้วตบโรเลยไม่ลางโอเคเอาคนชราแต่ก้อนนี้คือสัตว์สังแต่เฉียบมุกมะฮบได้ประจำเนื้อโภชนีทานต่อแต่บดองเอาไว้ได้สำคัญบองทาตู้ไอ้บอยึงคือไอ้แค่คอแบบแป้นะบองเนาะให้ดังไถ่บังกระชายบ้านก็ให้ไม่จนตู้ไอ้เนี่ยด่าช่างไอ้ไปขย่มบูละให้ตะเบยไปต้องแรงกันเลยไปต้องสกอร์เลยยังไงก็คลีนสกอร์ยังไม่ชันโอเคเอาคนชาแต่แล้วนี่บองเพราะไอ้เพื่อการนายนอมเหมือนไทม์จะต้องปีมุกโฮปีมวยหรือมวยตัวแต่มาดองบ้านจังสมนายนอมปีคอปเปอร์มั้งบ้านคอปเปอร์เนาะอันนี้คือมุกทำไมเดี๋ยวยืนจำปากกาจังงั้นนะบองตอนนี้คอปเปอร์แบบจนนี้คือจิมฮุบประจำหางสมอดบ้างจำลองบ้าบ้าไอ้แกะปอนจมูกน้ำดำไหลคือขนมชนังนั้นคือยังลุกขนมดำไหลกับปรามดลาก็ปรามดลากับปะเต๋อบะซึ่งจีตะไหลเนี่ยคลาสก็กระตั้งไอ้เหี้ยนี่ทลายติ๊กบนใต้อาเตจราบแต่จึงยำดอกบุญแผ่นเนี่ยเนี่ยมาจ้างปรามเนี่ยเนื้อซอสคือชุ่มฉ่ำหยดเตะบองกามราแมนอัดไอ้หยดตะบานเนี่ยจ้าบองจ้าเรายังส้มเพลินหนังมันนะบองเนาะโอเคบองแอร์ปราปีวิธีทั่วกระโดดเชียวเครื่องสั่มติ๊กติ๊กบองแจ้ดับใบยังเบิดจะทนเตะจังติงรูปมนต์เถอะบ่าดองแต่ปอนจมูกนังรูปมนต์นี่ยมก่ออัดเสือดังฉบับนะขอนตู้ตู้มีใส่กระเป๋าบ้างหนึ่งบ้านมีบริษัทอันนี้มีมีปีใบธนาคารสมองแต่จังที่ข้อกระเป๋านี่บ้านคือพูดถ้ามนโจการพิธีนั่งบองลือท่าสมัยว่าข้อกระเป๋าตัวแต่มาดองคือยังเธอนั่งคือมีธนาคารเอาไว้แต่สำคัญบัตรสัญชาติกระเป๋าบ่อยจังเธอเหมือนซัวเต้อัดพอยให้มีทงขลันตีนจังสมัยพูดจีนท่านสมบัติบังคือกวาดเราสำคัญแต่เลือกอนาไม้ก็โดยเฉลี่ยเชื่อจังมาธนาคารมาธนาคารโดยเกี่ยวกับคนจันยังไงนะบ้านที่เคยสักซาบอิสระตัวโมาตัวแต่มาดองโอเคเอาก็ถ้าเรานี่สุดไปก่อนของปงแต่เพื่อการดูขลุ่ยฮะนี่ไม่ใช่นี่แบบดูขลุ่ยนะไปโยนก็จังแหลกขนาดยามมาจะไอ้มองบ้านไอ้มองสมแจนี่โอเคแล้วนี่โอเคตินะโอเคลูกก็ตัดปีคือแต่กอดเชียงโจมาสมมติบ้างคือกอดชัวมุกหนึ่งโอเคบ่าเอาคนชราจังไห้เสียเป็นหมายของโอนคือไอ้ตัวการขลุ่ยจมูกนักชมบานย้ำตะโอนไอ้ขลุ่ยบานนะสมัยลูกเจี๊ยบก็โดยจิตคลั้นคือมีอารมณ์ท่าโดยจิตเขื่องจันใสให้ช่วยเหมือนแต่บ่าจังอะไรอะไรลูกเจี๊ยบจังบ่าสมัยคลั้นจังบ่าขลุ่ยอะไรลูกเจี๊ยบขลุ่ยมวยชมบานแต่ไม่ลงนะถ้าเด็กนี่ย้ำก็ไม่ดำแต่เนี่ยมันทงทงคันแบบแปะบองให้จิบใส่ก้อนมีนขยี้ไปอย่างย้ำจับขยี้ได้ไปเชยขยี้เตรียมบัดคันจะอาบบองแปะให้ใส่นี่คือพอยชิ้นใหญ่หมองบองแจ่มแจ่มเอาดิได้จำเราในซาตับพอยยิ่งสวยงามก่อนดักสัตว์ตาหรือจำเราให้แพะไม่ได้แม่มุกหกมือนี้สมัยแจ่มแจ่มก้อนใหญ่จังแต่ต้องฉมวยนังคอมมัดคอคลาบบ่ออกเมียนฉมวยนังเหยื่อเต้นเต้คือเหยื่อมือหญิงกระโหลนปัตตานี้สมัยย่อมคือย่อมจะจัดเรียบน้ำทรายเหยื่อจันจันบ้องชุดแดงเมื่อจะซักเจ็ดนั่งนะเมื่อจะซาทาไปได้ย้ำต้นยาดอมทาสูบน้องครูนบอกอัดตลอดติดให้รู้เหมือนได้สมัยมุกหกนี้กราฟิกครูหายสมัยย่อมคือพลายบ้องเบียหมดหมดเลยจังแดดยังยังย้ำมามัดดังจีดมองบ้านบ้องบ้านเลยสู้สู้ดาการอยู่เชียงมาดองก็ทั้งพลุมวยงานวันโอ้จังกับบ้านไหนต่อเลยจะประทับเพียบเอาดาราการอยู่บ้านจังอลิสเพียร์ดาริมอนอัลเพียมอนสมัยย้อมจ้องพลุจมูกนางเถิดบ้องอาจุยมีประสาทเป็นไผ่ในชั่วโมงไตรบังกระชัยไตรบังกระชัยลายเวียดับปีเดล่าดับปีเดล่าคือสวกกู้ซ้ำเหมือนแตนบ้องแจ้งกู้ไทยเหมือนแตนบ้านจะตู้เต้ยดังไงสมัยมุกมะฮบไตรบังกระชัยคือจีมุกมะฮบมุ้ยได้เป็นนิยมสมัยพวกไม้บองโอมจีปลอดไม้ระบายเยอะไปจีบสักคือเนื้อไปตัวตีนหาทั้งไงตรังพวกยังไอ้ยำห้องยังไอ้คลายไอ้เจ๊ะเจ๊ะไปตัวบางบางแต่ใต้ยอดตอนดังท่าสมัยรู้จีดไตรบังกระชัยเนื้อโพชนิทานสมบัติบังไม่รู้จีดอย่างนั้นเลยกําเพลิดนะที่พลุ่มหมดพวกยังตะออกขณีให้จอดสมัยกาจมอันนั่งไม่ได้บองสมัยกาจมอันมุกมะฮบมุกนี้มีเพียบเงี้ยสู้หรือก่อนไปบ้านวีมหกมกมกนั่นคือวิ่งมันผิดรู้แล้วให้ก็มันมันผิดบาดได้ไปซาไรยังก่อนวิ่งจังตื้อแต่ได้ใจบาดบาดยังย่อเตื้อบังปองอยู่หมดเกรงยังใช่อันหมอมเกรียมยังแต่ดอกใจให้ประเภทตักซอกได้ยังโศกไปเลยนี่คือยังเพิ่มเต้นนำใบได้ไรบังปองรู้จะยังโศกตักนั่งไปเลยโอ้
บสันจีจะทั่วหมดนี่ไอ้ยังถ่ายน้ำไอ้สายเป็นน้ำบ้างนะโอเคบาทโยไลจังโอเคต่อเลยนี่ง่ายเทียมไปเทียมจังหมอนะบาทนี่ถ่ายมาบาลหมอนดับปีเดล่ะรู้เจี๊ยบจ้าบักล้อปนตาอภัยไปได้ลมมอย่างยังไอ้ธุรการคลายมก็บ้านจึงย้ำจมูกหนังใบก็บ้านอคุณชาหน่ะเลยนี่แล้วแพะก็ถือเลยเนาะดอโรจังพลุมองคุณโฮมือนะยมจังพลุเนี่ยแบบไทยมาบักล้อกรามใส่บ่งบักล้อกรามใส่กระปิบักล้อกรามใส่ยังเนื้อมีนสักด้วยจีเอ็กซ์เซนจีตอติบ่งมีนบ่งมีนจีกรามไพรกรามแพ้มีนบักล้อแบบมาธรรมดาโอ้มีนชราเพื่อเชิญคือสุพิบนารียมจีเจตกอดโจชัดแมนแต่เพศแต่แหลกขณะยมบกหลงไอจังนะจังบัสันจีกอดจองบานโอรูจีใบแหลกขณะกระดามเพย์ไอใบขมายื่นกับมีนบนใต้ทั้งไงนี่บอมประกอบลึกในมุกมะโฮแหลกขณะบกหลงดามแซ่ใบไข่ใช่บอมใช่เอาไม่ได้หมวยช่างไปได้โจมอดคือเสริมมองแบบนี่บัสันจีบานเฮาจึงหนึ่งติดติดช่างอย่างนั้นสมัยรูจีนยงมันนะแต่สมัยรูจีนนี่คือกอดอาจะตัวนิดบ้านตัวเตยใช่ตัวเตยแต่สมยอมมวยแม่หน่อยยอไอเกอุนสมยอมหมกหัวมวยแม่หน่อยอันนี้บองฉับยาสเต้เอาไงยอไอเกอัตเต้ยงสมพลูอ่ะลูอ่ะใช่รับมาหน่อยบองมีกระบายเอาไปไปลวกมวยเลยอัตเต้ใช่แล้วบองทัวร์กาบองเนี่ยจับเอาจับไปยาจานมาอุนอาตอนมันตีหอมไหมไอ้มวนบ้านเอาเต้บองไอ้มวนพี่ผัวท่าบองเมียนตัวไอ้จงคอยในโครงการอีกทีจึงบอกตอนไอ้พลุ่ยบ้านโอเคจิตวิญญาณสายสัตว์แต่เหี้ยอ๋อนะเอาก้นงงเชียร์โรสจานตัวหนึ่งบองไอ้มวนสำหรับตัวทุ่งคลอนเลยครับนี่แพะเมียอารามแบบนี้สำหรับยงกระทาปอดด้องยื่นชมวยน้ำมันดัดคือยื่นฉลุชมวยนังตะไคร่กับฟองหรือก็ชมวยนังตะฉลุไอ้เซ็งแต่ใต้ดาซาดาซานี่คือคลายชมวยนังปะหอกบะกอดดาซาปะหอกบะกอดดัดได้แต่ใต้ฮะฮอบเตอร์คืออัสเซอร์ทุ่งคลอนให้สลายมวยที่ทองชมวยนังการดัดมอนบะกอดคือสักสวยจมูกนั้นสั่งมองเตยงสลายยิ่งเก้นั่งเจ้าจะคือไกลสัตว์สวยๆนั่งมองสวยๆนั่งแต่มาดองสวยๆใช่เอาคนจะยิ่งส้มซูมวยแต่ตองมวยปะหอกพี่กูท่านยิ่งดังไอ้แต่ตองปีมอนดนจังบัดซึ่งจิตตะจุลยืนอดดอลก็อัดช่างไงได้ชื่อไอ้บ้องจังสมัยตะปะหอกนี่ยืนเพื่อเด็กคนไอ้หรือก็เหมือนแต่บ้องบ้านคือทางจงคอยก่อนเนี่ยจังในตะปะหอกคือรูปมนนี่คือจงคอยก่อนเนี่ยช่างไงคุณบ้องแช่บองให้เอาเนี่ยรำแท้ไปเดี๋ยวยังแง้มตักมาแต่จมูกปะฮอกต้องมีเหียงห่อหรอไปจองแง้มตะเกาะอีว่าอะไรบองกรมการเงินส้มตะเกาะอีว่าแท้ไอ้ก็ต้องยุ่งจับตะเกาะเอาโอเคออกคนฉลาดจังให้บัตรซึ่งจีจึงเสกตักให้จองบ้านเจ็ดเจ็ดบัวกัสที่ไปนี่เหียงกระดาษแต่จึงแง้มจมูกหนึ่งตักเกาะอนามัยอีว่าบานจีพัวท่าชีการผลิตล้างสตองดาจุนเอาไว้ในสำคัญคือดอกละหกดอกให้แผ่นองศาเซย์จังแง้มไปได้จึงแง้มตะเกาะให้เพื่อเชิญเนี่ยได้กดยันตะก้อไปได้ยันมูดพิสเจ้าเอ็กซ์เซ็งตะก้อเลยจึงมีบัดบ้องจมูกหนึ่งรูจีบแต่ไอ้อีวาออดดีเดือดซาเนื้อรูจีบแล้วบอกพิสเจ้าในมวยในมวยคือรอมันกาแฟในกาแฟลียองในลียองแจ่เจ๊ะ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 บ้าไงไทยบอกยังได้ยันมวยลียองเตี้ยโอ้กันแต่เสร็จอ่ะส้มเชียร์มวยตะก้อเนี่ยมั้งเดี๋ยวไอ้เชียร์ยังเชียร์ตักซับบ้าพี่พูดถ้ามีนตาลียงจมูกนั่งตะเกาะอีวาคือกรุบกรอบบ้าโอ้ยเจ็ดดอกแบบดูแถมเตี้ยซึ่งป่าคนชาถ้าเลิกอะเลิกไม่ได้นะคือจินนั่งซ้อมหมกที่เต้ซ้อมปนปืนปนปืนเนาะบ้านจังหมกนี้คือหมกหมกโชว์ไว้ได้บ้องจังกรอยต้องชื่อหมกกรองกระชายกู้ช้ากรองกระชายแทงกรองกระชายแช่บองจังคือยังส่งอันนี้ไอ้บองประชุนแนนองปีวิธีทั่วกับโดยฉีบปรับเครื่องซ้ำปิดดำรถดับจับดับใบอัดาลกระจุยปูดุกปกุดขณีบ้านขนาดอ่อยจังโอเคอัดไอ้จังเปรียบตัวถูกบ้านเชื่อยังมาบ่อยแผลผมบ้วนตกมุ้ยสับแผลข้างทีมยังจำยังโศกเลยอ่ะหอยชื่อบองยังหันดาโก้ที่จะนัดจะนัดจังสามด้านบ้านบ้านยังตกมาดมไอ้ประตอกม้ายังเพื่อปลายได้ถอดซ้อมมีนได้ใช้กระชับบ้าบ้ายังเหยียบตุกดมถ้ายังมีงกรองตุกมาจานสัน
บาดให้เครื่องซ้อมเซ็งๆมีสกอมบาดเจ็งบาดให้นังตะไคร้โอเคให้ระเบียบตัวคือยังตะบงยังฝาเตี้ยดักดาวยังบาดบาดปมปองขึ้นบาดให้ประตอบมายังจั่งดาดโกโจบาดใบชาวีจังเต้ไอวีเมื่อได้ฉันละหมอมบาดต่อมายังจับดามซ้อมเครื่องมีแต่สกอร์บอลเจนไรจังบาดไอคอยมาเตี้ยคือเมื่อตาวีฉันละหมอมไม่ยังหนักปลายโชว์บันไหลก็จังโขดบาดแผ่นกรองนั่นคือจับเตยจังครับก้นจานอะไรนี่ยังบาดดังไงไม่ได้เราแล้วสู้เราบนเก็บก็ไปบ้านสตาร์ทอัมพีระเบียบในเครื่องซ้อมก็เลยจะการทั่วจึงสำคัญประมาณแต่แมวยงแฮงสบายสบายบองหวยแฮงยงก็เนี่ยฉันสัปดาห์ได้กี่กับเขาตั้งชื่อก็ได้ใบมีดบางเมื่อจังเมื่อละหดนะบ่าแต่ยังบางเมื่อตาจะน่าตามแหวนจังไอ้จังต่อจังเบิ้งแพะไม่เดาอ้นสมัยยงคือบางกี่ห้าสับห้าสับยังก็ห้าสับห้าสับได้ธรรมดาเจ๊ยืงปากแก่บัวหายืงปากแก่ในขนมกาปิโจสเลงจังหมกหกก็ยืงถ่ายแต่ปากแก่ได้แต่ยังชื่อเจ๊ท่าโรก็ปากแก่ได้ปีโพธาเพื่อเชิญดาราสมได้ยืงเหมือนแม่เจ๊ท่าสมได้ยี่ก็สมได้ทั่วจังอ๋อสมได้ทั่วจังสไตล์บองน้องโอนสไตล์มดน้องจังได้น้องแต่บองจังยังมันเธอจังไงคอยขมักเกย์โอเคเอาก็จะสำหรับประเด็นปกไม้บองโอนเหมือนติดเตี้ยนี่น้องบ้านตูสนาอัมพีเวียปิเซ่ได้จีกาบันจิ้งสนาได้ระบองศิลปะก็ศิลปะการณีระบองเยอะที่พวกท่านทบแต่คืนจมูกนั่งติดกระซ้อนในโครงการสำได้ก็จีกาประจูสำเร็จเยอะตอนดังทาตาสำหรับพวกก็อาจจะบันจิ้งสนาได้น้องมุกมาโฮบได้ตุ๊บบ้านตุ๊บตุ๊บปีบองเทราได้มินตาการรองจำตูสนาแต่ก็คืนเนี่ยฉันก็มารงจำอยู่สมรงจำทุกสนาแบบต่อจากอ๋อคณีมกบ้าเวทีปีหายตุสนิกจนในขนมเวนี้เตรียมพร้อมดียองนังกรมดีออกซ้ายนังตรัดบรรจงไว้ได้เพื่อนมกมโหดำไปยกแนวจิตจงเทยประจังโคจินิทานซิมหมดบังยื่นตัวติงออกนี้ท่าตาไว้ได้ในการซ่อมเครื่องระบบในหน้าได้เพื่อจิ้งมกมีนรูจีดประหะประหายแต่นังมกมโหประจังหางคลั่งบอมพอดมาแนวนู่นคลายจีนในแนวเพลียมเพลียมโดยแนวส่งอันจงตุสนาโดยต่อเติมสงสารก้องมาการแบบประกวดเฟอร์มังมะหอบจ้าแบบนี้พองได้คือดมเรอดาดาเกตยูยังหนึ่งฟีโร่จีเนียประกวดคีนามินมังมะหอบชิมุท้าชาอันดัดโก้ชิมุยนังอังกรองกระชายกระชายจ้าโอเคมาเอาไว้ได้สำคัญในขนมแบบนี้แบบซีใส่ฮอตชิมมันทอมาได้วันใต้ยังสัปดาห์นี้เรายังจ่อยพลายเหยียบไปแล้วก็มาเอ้ยกูมาถ้าเออดาราถ้าจึงการที่จับกรงตะขาบไว้ตะจังเหรอโหจังเตอร์ดาราก็ติดอยู่กับเมียรำถ้าอันจัดนะนายโยเลยตัวตะขาบไอ้จังเหรอโหนั่งจังเลยจังสะป้าวิ่งนะกดเบอร์นายแกป้าเชี่ยทางยงเออเชี่ยทางไอ้เนี่ยตอนอัดคลิปไอ้ทางคลิปไหนดีอ่ะตาแต่แล้วเตรียมไม่ได้เอานะกูมาจังแกธรรมดายิงจังเออแต่ชนะตะขาบไอ้วิ่งไงโอเคตั้งเลยช่วยหัวเบาอีกหอกมวยปีใบเย่จีจีก็ตึงจังเหรอเตรมเฮ้ยใช่ครับบ้าปันเย้ได้ๆแต่ยังสมชนะให้บ่ต้องชนะให้ธรรมดาแกเอาตักปันนังไห้มาដាក់ลียองมวยเด้อឲ្យមានកម្លាំងមុននឹងយើងប្រកួតនឹងអត់ប៉ុនណ៎ឃើញអត់ជួយគ្នាសោះគ្នាហ៎ដឹងចាញ់មកអូនឯងឲ្យមេក្រុមមួយឲ្យមេក្រុមមួយនឹងប៉ុននឹងមេក្រុមមានកម្លាំងចាស់ជួយបើគ្នាណាបាទទៅបើទៅមេក្រុមប៉ុណ្្នឹងឯងនោះโอเคเอาก็ช้าแต่แล้วนี่เวียดได้ปิดซะก็ดูจีเวียดได้ประเด็นปกไม้บองโป้งกับปงตึงเตอร์รองจำกับบาร์มาดอดูที่นี่บันเทิงเที่ยงนี่เจ้าหน้าบ้านเคยปลอดสะอาดก็ดูจีสวยสะอาดแต่บางยื่นนับบัญชีสตาร์ไดธรรมดาคางช่วงสัปดาห์นี้ตัวถุงตะเจี๊ยบจะบันในไทยยุ่งไม่อัตภีร์ไปโยเล่ไปไม่ได้ชื่อเจี๊ยบมันเท่าไหร่มันต้องแต่ห้าซ้อมไปนี่แต่ละยังมาร้อยไอ้บ้านไอ้ยาบ้านลียองปะปนนั่งไอ้หรือไอ้มันมาร้อยนะสลอตคลาสนะสำหรับมนุษย์กรุบไวอะไรทางแพ้เอาไว้เหมือนพี่ร้อยยมบักเกมมาร้อยยืมมาร้อยดับมาร้อยดับเอาคนต่อแล้วบ้านกับพี่แวะมดยังบ้านทุสนาให้ก็ดูจักรีรอบของปีบองได้เชียอเมริกาก็ดูจีเนกรุกรองในโพชินิทานสมดบังแต่มาดองจังบองก็สังคมทาแพ้ก็ดูจีโร่หนึ่งไอ้ทั่วบ้านให้เชี่ยวแซกคือรูจีแต่มาดองกลุ่มพลิกย่างรูจีอันนาไม่สปอนด์เพียบเกอเอาเป็นตุ๊กตังอ่ะจังจะประหยัดแต่เธอให้ใบมุกนั่งบ้านกี่ดอกสำคัญเอาการชนะจังคือยังปังไปแต่เหลือบนจมหน่อยไปเบลีรูจีสปอนด์เพียบเนินนาไม่อ่ะตังบุญนั่งกอดบ้านนะบ้านติดดอกไปแพะทั่วถูกสอบมาตัดไซจังโอโต้แต่บอกให้ไปเบลียังไม่ทำตามปอนเลตี้นะปอนเลตี้เนาะโอเคเอาก็จะแล้วเทียมให้เนอะยังเทียมให้ได้ป่ะโอเคต่อจับประเดิมมวย
2 3ពេលដល់នេះទេចឹកកណ្ដឹងគឺឈប់ហើយណាមានតែមុខទៀតទេអូខេដាក់គេឲ្យចាំដល់ចាំទៅហ្នឹងហើយពីព្រោះថាទី1បងធីរ៉ាក៏បានប្រាប់ហើយគឺយើងធ្វើយ៉ាងណាឲ្យក្រាស់ក្ដៅហើយបាត់ជើងដាក់ព្រេងឲ្យក្ដៅដាក់ព្រេងជើងបាត់ឲ្យក្ដៅទៅមិនមែនក្រាស់ក្ដៅទេបងហ្នឹងមិនដាក់ក្ដៅច្រឡំក្រាស់ក្ដៅណាឃើញចេញមកគេអ្នកជំនាញហើយបើជួយបងឈឺតែបាទរិចបាត់ឯហ្នឹងប្រូចេញមកគេមានជំនាញតែម្ដងណាបងចង់ឈ្នះមែនបងដៃមើលបងឥឡូវបងចង់ឈ្នះមែនហ៎ចង់ឈ្នះមែនចង់ឈ្នះចង់ឈ្នះធ្វើឲ្យឈ្នះសិនព្រោះឯងលឺតែបានកដោថែមហ្នឹងណាពីទីកោក៏បានកដោថែមដែរតែឈ្នះហ្នឹងហើយអូខេឥឡូវក្ដៅហើយដាក់ខ្ទឹមពងបានហើយបាទចាប់ដើមព្រៀងរៀងក្ដៅដាក់ខ្ទឹមដាក់ខ្ទឹមបាទអូខេអោះបងជួយមើលហើយដាក់ខ្លាំងទៅបាទយើងកោវក់កោវក់ហ្នឹងបងខាងម៉ែឆាឬក៏អីហ្នឹងខ្លាញ់ច្រើនណាស់អឺធម្មតាអូនគេហៅថាបច្ចេកទេសនៅក្នុងការចម្អិនគឺមានសិល្បៈនៅក្នុងការចម្អិនណាអូនគេថាកោ3ម៉ោងអីបងខ្ញុំអត់ហ៊ានភ្លក់មកខ្លាំងឡើយយើងតែចម្អិនទេហ្នឹងហើយខ្ញុំខ្លាចបើសិនជាខ្ញុំវិញខ្ញុំអត់ហ៊ានភ្លក់មកខ្លាំងឡើយព្រោះប្រេងច្រើនពេកចឹងហ៎ចាទីគេចាក់ប្រេងចេញអូខេជួយមែនតើបាទឥឡូវនេះយើងកំពុងតែធ្វើការលីងខ្ទឹមសិនហើយបន្តមកយើងនឹងចាប់ផ្ដើមធ្វើអីជាបន្តទៀតរោគាត់ដឹងហើយបាទដឹងមិនអីប្រាប់ទៅចឹងហ៎ដាក់ធ្លាក់ជួយប្រាប់ផងអូបាទប្រាប់ទៅអូនណាមើលក្រុមបងជំនាញហ្នឹងបាទគេឆាខ្ទឹមគេឆាម្ទេសណាអូអត់ដែរទេបងណាចាំមិនសួរខ្ញុំចឹងអាសង្ឃឹមមិន 100% យាយក៏ដាក់ទៅយើងដាក់សាច់បាទឃើញគេដាក់ដែរគាត់បានមើលផងបាទជឿដាក់ឲ្យច្រើនទៅដាក់ឲ្យច្រើនទាំងអស់ទៅហ្នឹងហើយក្រុមកោនេះយើងច្រើនណាស់ហ្នឹងហើយមានអីទេបាទបើសិនជាកូនយើងអាចដាក់ថែមជាមួយនឹងទឹកបរិសុទ្ធលីយ៉ុងបានទៅសារទឹកបរិសុទ្ធលីយ៉ុងបើសិនជាយើងយកទៅធ្វើមុខម្ហូបទៀតហិតតែឆ្កាញ់តែម្ដងបាទពេលវេលាក៏កាន់តែគិតហើយបាទអូខេដល់ចុងក្រោយបាទយើងដាក់ទឹកថែមទៅតែថែមដាក់ម្ទេសទៀតទៀតថែមម្ទេសយើងដាក់ចុងក្រោយដាក់អូខេឥឡូវដាក់បន្លែចូលហើយចាយើងសាក់3នាទីកន្លះទៀតឃើញថាជាមួយនឹងក្រុមរបស់យើងទាំងពីរគាត់ស្វិតស្វានមែនតើពីព្រោះថាគាត់ចង់បានរង្វាន់ពីកម្មវិធីតោះឆ្កាញ់ជាមួយនឹងលីយ៉ុងពីព្រោះថាកម្មវិធីរបស់យើងតែងតែផ្ដល់ជូនជាមួយនឹងភាពសក្ដិតែម្ដងបាទព្រោះតារាគេទៅទាំងសងខាងគឺយើងត្រូវតែផ្ដល់ភាពស្មើគ្នាឲ្យគាត់បាទយ៉ាងយុត្តិធម៌ណាទៅជួយឃើញគេដាក់ដែរបាទឃើញគេដាក់ទឹកដាក់ដែរដាក់មុនហើយដាក់ថែមពេញមើលទៅជាប្រកាសសិទ្ធិចាប់សប្តាហ៍ហ្នឹងឯងអូនបាទបងសម្រួលទៅអីជាសម្រួលគ្នាទៅឯងបងអត់ទេអូនព្រួយបងដឹងឈ្នះហ្នឹងដេកមកនេះ10000នេះ10000ដែរយ៉ា10000ដាក់ឈ្នះហ្នឹងអូខេឥឡូវ10000វិញបានអត់បានសាំងលីពេញទីទៀតបងសាំងពេញទីទៀតអូយបងហើយល្អហ្នឹងស៊ីផុយខ្លួននៅបងខ្លួននៅព្រះទីបាទយកអសិស្រួលហ่ะបាទអសិស្រួលរោថាអសិស្រួលស្រួលល្អចាំតិចបាទអូខេបាទឲ្យគ្រប់ខ្លួនអមចេះថែមទៅអូនជឿមិនអ្នកភ្លួអីអូនកុំខ្វល់បងសេរ៉ាអ្នកភ្លួអីឆ្ងាញ់ហ្នឹងគេស្ទើអីអត់ប៉ិចដូអូភ័ក្រអើភ័ក្រឯងហ្នឹងពេញលេចចេះកុហកគ្នាទៀតណោះអត់ទេប៉ិចបាទបងអឺមេកាគាត់លាក់មែនគាត់ដាក់ប្រេងម្ទេសឲ្យយើងឲ្យពណ៌ក្រហមបាទលាក់បាត់គាត់ចង់ដឹងថាតើបាត់ប្រេងម្ទេសតើឆ្ងាញ់អត់ព្រោះគាត់ជឿជាក់លើតារាគេទៅយល់របស់យើងណាអូខេតោះហើយណាទៀតណាទៀតណាឆ្ងាញ់ណា
มาเยสอเปเฉินได้ตามมาเยสอเปมาในตีก็คงคว้ามาในตียังมาเจสพิบเลยอ่อนมาบ้องมามันตีดาวมาเลยโอเคนะพี่จิงมาจุ่มนี้ยังได้มาดองนะคุณจีแบบซอยชีสซอยรวยรัวบ่าแค่2มื้อมอง30วินาทีซีพอยซีพอยเด้อแล้วบ่ต้องคลองกันดิง้อวันพลุพงนั่งแม่งยอมบ่วนให้อ้นเอากรมการงี้เฮ็ดบ่วนลักษณะแค่มื้อยังเคยคลั่นชนะให้บ่าคลั่นชนะอ้นแกได้กัวตาชีบันซอยบ่งดาวชีไอมาได้นี่นั่งเกียดดักดำใบลมอ้ออุ่นได้ตะกวนก็ได้ตะกวนอัพเทศต่างอ้อได้ไงโอเคเอาก็จะได้สำหรับประเด็นมาปุ๊บมาบองปอนอ่ะเลยนี่ยืงบานเคยหายจมูกหนังสนาได้ก็ไปชื่อสกามบุพเพดอมบอมมีนยักรบอดดาราคิดจะยัวรบอดยืงในโครงการจมอันหนึ่งมุกมหูแต่ไม่ชั่วแท้ชาดัดโก้กร้องฉัดก็ฉัดบ่าเอาก็อ่ะเลยนี่ในโครงแวะกล้วยประเด็นมาปุ๊บมาบองปอนหนึ่งตัวชีพทัตตาสำหรับรูจีดปีบัวท่ายืงเคยสกามบุพเพอนาไม้ก็ดูเชียร์เบียบในโครงการเวอร์รุ่นรอหายปนแต่ได้ไลค์รูจีดยอดตอนดังเต้ยงก่อตอนดังได้ปิดก่อตอนดังยุบดังเฮ้ยยุบก่อดังไงอ้าวนายลุกลุ่ยหลวงบอกลูกกับบองดังแน่ไงจริงไงเนี่ยโอเคมาเอาก็นั่นเลยปีการไปที่เราบอกเยอะกับส้มเปย์อันยันสมรักบุกแค่สัตว์លោកលោកស្រីអ្នកនាងកញ្ញានេះគឺជាមុខម្ហូបដែលបានចម្អិនរួចរាល់ហើយចង់ដឹងថាតើលទ្ធផលនៃការចម្អិនមានរសជាតិយ៉ាងណាហើយមតិណែនាំរបស់មីចុងភៅយ៉ាងណាខ្លះនោះសូមទស្សនាជាបន្តទៀតសូមស្វាគមន៍មកកាន់វគ្គផ្ដល់បន្ទុកពីបងមេការចា៎បងបាទឃើញថានៅក្នុងសប្តាហ៍នេះមមីញឹកណាស់បងធីរ៉ាលួចមើលនៅច្រងនោះក៏ថាចេះអូมันធម្មតាញ៉ៃញ៉ៃមែនញ៉ៃញ៉ៃមែនលើកចុះលើកឡើងលើកចុះលើកឡើងមិនតែបងសម្រាប់វគ្គនេះគឺបានឃើញសកម្មភាពសម្រាប់តារាកិត្តិយសរបស់យើងនៅក្នុងការបញ្ចេញនូវស្នាដៃនៅក្នុងការធ្វើមុខម្ហូបឃើញថាខំប្រឹងខំប្រឹងណាស់បងណាមើលទៅអាចភ្លក់បានទេមើលទៅភ្លក់បានដែរយកភ្លក់បានខំខំប្រឹងផងបងហ្នឹងហើយនឹងស្អីខ្លះទេហ្នឹងហើយប៉ុន្តែបើសិនជាមើលតាមសុខភាពសម្រាប់មុខម្ហូបទាំងពីរនេះបងគិតយ៉ាងម៉េចដែរចាំទទួលយកបានទេសម្រាប់ឥឡូវយើងគិតមើលសុខភាពខាងក្រៅសិនអូខេទទួលយកបានអូទទួលយកបានអរគុណច្រើនតើឥឡូវបងអញ្ចឹងអាចធ្វើការភ្លក់បានណាចាបងមុននឹងភ្លក់ខ្ញុំសូមមកបញ្ជាក់ប្រាប់បងតិចដោយសារតែយើងមានមុនចំណុចដើម្បីដឹងថាឈ្នះឬក៏ចាញ់ទី1សុខភាពចារសជាតិអនាម័យនិងពេលវេលាបាទអនាម័យដឹងប្រភពហ្វិចមកពួកបងរៀបចំហើយអស់ហើយពេលវេលាទៅតែល្អទៀតអញ្ចឹងសត្វតែពីមុខគេចាអញ្ចឹងបងចង់ភ្លក់ខាងឌីអបសៃមកក៏លីយកមុនដែរចាអញ្ចឹងខ្ញុំខាងនេះមុនបាទឲ្យបន្ទុកកុំលៀងហ្នឹងបងហ្នឹងហើយទីខើគេស្អីស្អាតតែពីខ្ញុំអត់ទៅចាខំខំដល់ហើយអូខេកាមេរ៉ាចាប់បានណាបាទកាមេរ៉ាអត់មានទេហីអត់ណាកាមេរ៉ានេះ5 5ហ្មងអញ្ចឹងខ្ញុំសុំភ្លក់ខាងនេះមុនណាបាទបាទបាទមើលទៅបងប្រុសគាត់ជំនាញខាងភ្លក់ពីព្រោះថាធម្មតាមុខម្ហូបនីមួយៗមួយនឹងចេញទៅដល់ភ្ញៀវចឹងគាត់ត្រូវប៉និតសិនណាស់នេះបាទព្រោះយើងអ្នកគ្រប់គ្រងគេមិនស្រួលណាពេកបាទឈ្ងុយបងឈ្ងុយបងដល់ហាត់ទឹកអប់បាទមិនដែរបងអូឃើញមើលទៅហងស្វិតណាស់អូហងឈឺលោកអូចិត្តធ្វើម្ហូបចឹងកើតដែរបាទខ្ញុំងក់ក្បាលញ៉ាំគាត់ងក់ក្បាលថាមិនកើតទេមិនកើតទេឥឡូវបាត់ដៃទៅសាច់ក្នុងដៃទៅសាច់ចាំមួយទៀតសិនបើសុំមួយទៀតអូខេយ៉ាងណាដែរបងសម្រាប់រសជាតិយើងចាក់ត្រីគាត់ដើម្បីបាត់ជាតិរបស់យើងកុំឲ្យឆ្កោនៅខាងក្នុងវោរបស់យើងឆ្ងាញ់ដោយតែខាងក្នុងឆ្ងាញ់ដែរអីអត់បាននេះការចាក់ទឹកមិនមែនជាការស៊ីសំណោកទេហើយក៏មិនអាចដាក់បន្ទុកចូលបានដែរតិចខ្លួនខាងខ្ញុំចង់លៀងរសជាតិខាងខ្ញុំឲ្យបងចាបានលីយ៉ុងអញ្ចឹងរៀងលៀងបន្ទុកអត់បានទេបាទគណៈកម្មការច្រើនកាមកអូខេបងបាទបងអាចក្រេបនៅរសជាតិទឹកបរិសុទ្ធលីយ៉ុងបរិសុទ្ធស្រស់ថ្លាសម្រាប់មនុស្សសម័យថ្មីបងចង់ភ្លក់ខាងលីយ៉ុងមួយទៀតហើយបានផ្ដល់បន្ទុកក៏បានដែរចា៎បាទឬក៏បងចង់ផ្ដល់បន្ទុកហើយក៏បានឬក៏បងចង់ភ្លក់បានដែរបាទសុកសុកចឹងទាំង2ហ្មងទៅចាំបងមានចម្រើសចង់ធ្វើមិនក៏បានសម្រាប់បងជាគណៈកម្មការបាទបងប្រុសខ្ញុំថ្ងៃនេះអត្ថភាពធំណាស់បាទសំខាន់មកបាន discount 10% ទីក៏ល្អឡើងអូខេបានបាទអូបានណាក្រុមការងារបាទយើងដល់
บองบองกล้ามร้านยมลือตาท่ามาเพลย์เพื่อร้อยกูเห็นยมมาปะเล็บข้างให้บองอืมวันไหนกุ้งแก่กุ้งแก่กระดาษกั้นแก่อ่อนได้ยังดันเลยตกไปตรมเต้เนี่ยบองถูกด้วยจุบ้าเล็บกระดูกบองจุบ้าแมนบองบองเปิดเส้นจุบ้ายังดันตะตักลียองเต้สวยไปเนี่ยบองอ๋อไปชิมมันทอมาได้รู้จีต้องนั่งไงนั่งบ้าโอเคบ้าโอเคตอนนี้ดอยมที่ปลอมตัวเอาไว้นะบ้าบ้าอย่างบ้ามุ้ยอะไรได้สกุลปีบบ้านสะอาดทำเทยบ้าบ้องบ้าเมียนจีเมียนมาเต้เมียนไอยังบ้าบ้านรอนั่งไงเปลี่ยนแกลมเปลี่ยนตะกวนมาเตียนอ๋อนั่งอะไรก็อ่อนโดยซาตะกอนตะเอาคางบกตะตะกอบ่าน้ำเมียจะเมียนนั้นมีสับตะกูนเนาะอ๋ออ๋อเต้นี่ก่อนจะเป็นเนื้อจมูกยังตีวันซอยนั่งไงแทนเป็นตุ้งยิงเลยนั่งรอเวงเอาคนชนะเนื้อแวะคล้ายเป็นแบบปุกไม้บอมโอนตะตุ้งจีบตาตาสำหรับดาราเกิดจะยุ่งแต่งปีดวงตาดาราลูกนาได้ตะตุ้งบานจมูกนั่งจีบพีนึกถึงการพิธีระบายยืนขณะเป็นที่ได้เป็นการพิธีระบายยืนกับสุภีอันยัดสำหรับលោកលោកស្រីអ្នកនាងកញ្ញាបន្តពីបានស្ដាប់ការផ្ដល់មតិណែនាំពីមីចុងភៅរួចរាល់ហើយចង់ដឹងថាតើលទ្ធផលនៃការចំអិនយ៉ាងណាខ្លះនោះសូមតាមដានទស្សនាការប្រកាសលទ្ធផលពីមីចុងភៅប្រចាំហាងស៊ីមាត់បឹងដូចតទៅតើវាប្រកាសលទ្ធផលបានមកដល់ហើយវគ្គនេះគឺតារាកិត្តិយសទាំង2អ្នកកំពុងតែបុកពោះភុបផោភុបផោហ្មងចង់ដឹងថាតើខាងណាឈ្នះខាងណាចាញ់មានតែទុកទូននាទីនេះឲ្យបងចាបងធារ៉ាផ្ទាល់តែម្ដងបាទខ្ញុំបាទជឿជាក់ថាបងប្រកាសជាពិបាកនៅក្នុងការវិនិច្ឆ័យដោយសារតែធម្មតាខាងខ្ញុំខ្លាំងអញ្ចឹងទៅការវិនិច្ឆ័យការឲ្យពិន្ទុដូចរៀងធំបាទនិយាយធម្មតាយើងចាញ់ទោះបីយើងដឹងខ្លួនមិនខ្ចីដល់អូនយើងលើកទឹកចិត្តខ្លួនឯងចាញ់ពីការប្រកាសហងបងនិយាយបងកាចាញ់អាទឹកមុនតែបងចាញ់កាបងធ្វើតារាគេទៅយូរកាលនោះមិនអីនឹងមិនខ្ញុំតែនឹងនឹងមួយឯងនឹងឲ្យតែនឹងមួយឯងចាញ់នឹងហ្មងបាទអូខេអរគុណច្រើនតោះឥឡូវវិទ្យាទីដែលបងធារ៉ានៅក្នុងការផ្ដល់នៅគេហៅថាការប្រកាសតែម្ដងថាតើតារាកិត្តិយសរបស់យើងខាង D Offside ឬក៏ខាងទឹកបរិសុទ្ធ D Young ដែលទទួលបាននៅជ័យលាភីបាទសូមប្រកាសជ័យលាភីសម្រាប់អ្នកឈ្នះត្រឹមរងបាទបាទអញ្ចឹងឆ្លងកាត់ការភ្លក់របស់ខ្ញុំមិញហ្នឹងហើយទាំងការតបតែងសោភ័ណភាពណាបាទហើយក្លិនបូករួមនឹងរសជាតិបាទបាទខ្ញុំសូមមកខាង D Offside ឈ្នះបាទជួបអបអសាទរមិនទេដៃដែរទេចាញ់ចាញ់ធម្មតាយើងសុភិបរោះយើងតឲ្យគេទៅអូនចាំចាក់អង្គបានអីរង្វាន់ហ្នឹងចាំមកទឹកក្រោយចាំយកទៀតទឹកក្រោយទៀតទឹកក្រោយទៀតអត់មកអត់មកបាទយេទឹកក្រោយទៀតមកទៀតធម្មតាតារាគេទៅចូលរួមនៅក្នុងកម្មវិធីរបស់យើងហើយគឺតែងតែចង់មកលើកទី2បាទចឹងហើយគឺកម្មវិធីរបស់យើងគឺនឹងផ្ដល់ជូនជាមួយនឹងអ្វីដែលជាផ្ទាំងទស្សនីយភាពថ្មីថ្មីគឺដូចជាតាមកិត្តិយសរបស់យើងគឺតម្រូវឲ្យអ្នកចាញ់មកប្រកួតគ្នាជាមួយអ្នកចាញ់ដើម្បីយកឈ្នះចាលើកក្រោយចាចឹងកាហៅបងទៅចាញ់ក្នុងប្រកួតទៀតអូខេអរគុណច្រើនគឺតាពេលវេលាសម្រាប់កម្មវិធីរបស់យើងគឺដល់វគ្គពិសេសហើយដែលយើងផ្ដល់ជូនជាមួយនឹងកាដូជូនទៅដល់អ្នកដែលទទួលបានជ័យលាភីតែម្ដងបាទអូខេកាដូនេះគឺជាកាដូពិសេសតែម្ដងបាទពីកម្មវិធីបាទជូនដល់បងប្រុសអត់ទេបងខាងនោះចាអូខាងនេះហ៎បាទបងចាញ់នឹងឲ្យបានកាដូបងចាញ់កាដូខាងនេះតែអូអញ្ចឹងហ៎ខាងនេះវិញឲ្យកាន់លេងគាត់សុំកែវយូរហើយកាន់លេងចាកាន់ចាឯងខំអងគេដែរបាទអស់សើអពេចលើចឹងប្រេងប្រេងហ៎មានតាបងតិចតិចចាប្រេងកាមេរ៉ាអរគុណច្រើនហើយខាងអ្នកចាញ់យើងក៏អស់សង្ឃឹមយើងក៏ទទួលបាននៅកាដូបងដែរបាទពីទឹកបរិសុទ្ធលីយ៉ុងក៏ដូចជាទីអស់សាយបាទហើយមួយវិញទៀតអ្វីដែលខ្ញុំមិនអាចបំភ្លេចបានជាមួយនឹងការអរគុណបាទណែទៅដល់មេចុងភៅរបស់យើងអៀមតែម្ដងពីតោះឆ្ងាញ់ជាមួយនឹងលីយ៉ុងចាំបងជួយបំពាក់ជូនបងផងបាទបងអីបងនៅនឹងចុះបងដូចដូចវងកញ្ញាភពលោកចឹងខ្ញុំពាក់អាឈៀងឲ្យនឹងឲ្យគេអរគុណបាទបងអូខេអរគុណចាំផ្លេតបងមកបាទសំណាបងខ្ញុំចាប់ពីកម្មវិធីគេបដូរតំណែងទៅជាចុងភៅវិញបាទគេឲ្យធ្វើមេដែរបាទអូខេអរគុណច្រើនហើយយើងក៏មានហាងហាងរបស់បងពិតជារសជាតិឈ្ងុយឆ្ងាញ់ក៏ដូចជាសុខភាពក៏ដូចជាការតុបតែងក៏សេវីសល្អផងដែរចា៎បាទបាទ
อาคนชราเจียจงกรานี่สมัยบอมพร้อมมีเปี๊ยไปเอาไว้แต่ไปรอจูนก็ด้วยจากการอาคนตลอดติดจนบอกล้วนแต่แตงจากความตรอชมวยนำโพชนิทานสมมดบังบังที่จงกรานี่สมอาคนตลอดมิวจังอ๋อได้บานหลบบานมาเนี่ยมหาในที่นี้บาดบ้องบาดจังทำไมจังจ้าบาดบ้องสมอาคนไกลแรงแต่กดแตงจากความตรอในอาหารหรือโกสิบากรรมเซ็งๆในที่นี้ลองมาบาทขอบคุณจ้าสมัยประตูการคอนโทรลนั้นประตูติดติดตั้งคือในตัวมุกนั้นบริชวาใบบาทแจ้งให้สำเร็จเลขตู้ทัพไอ้เจ้าตองบุกขึ้นบ้านตามอย่างเลขส่งการเปิลเปิลจะปีหาบุญหาใบบาทให้มือเป็นเตี้ยไอ้เจ้าอินเตอร์เฟซบุ๊กเพจตัวแต่มาโดนเตอร์บาทสมหมดบังโจพลับเคยต่างอ๋อโมซันติดตั้งตู้รถซับก็โดยเฉพาะไอ้ทัวร์กาเออกระมังมาหุบตกมุ่นจุนกาแต่ยังบอกแค่ที่ทำมองมองสมานมาจังเต้เยอะจังรองจำยุ่งยังไอ้กระมังหมกหมกตกบาสไตล์สไตล์ขี้เจริญฉลาดมองมองไงแล้วปรับแต่มาดองบาแต่เสียคุณชราจะส้มซัวปีอ่ะเราหรือบางไหนใช่ไหมมีเราไม่ได้ใช่ก็โดยเฉพาะไม่ได้ประเด็นการตุสเนกจนพงได้ใช่สมัยย่อมงานนี้ปัจจัยสบายจนแมนแตนโผล่เลือดตีมวยสมัยแพร่หัวน้อยยังเธอมาหอบเนื้อเตี้ยอัดเมียนเนี่ยดัดตัวเอาใช่แต่ยังมองนี่คือเคยตอบตัวตีระบบเมียนชิบิเซ่กอดอาทากอดมีบอปปี้เซาเฉินบ้าหายย่อมจองเคยก็ส้มทำน็อกคนแต่รอสถานีตัวตัวฟอริกแฮมให้กัมพีต่อช้างจะเด็กบ้านอาทาประกาศในกรรมเทนิลาวจะให้อารมณ์นี้อัดมีหนังบ่มผลิตมานะบ้าโอเคออกคนจราให้ลือท่าโอ้หนังเอาแก้วบ่มมวยได้เนาะจะเป็นอะไรบ่มเป็นอะไรอ๋อแต่จะลองได้กูบ่มเหมือนกันได้กูใจได้ที่ไหนย่อมได้โอเคออกคนจราต่อเลยจบคนปุ๊บบ้านสำหรับยุ้งมิ้งส่งออกคนตลอดกรรมเทต่อช่างชิมวยลียองแต่บ้านพอดอกการสำหรับเชียงบ้านให้ก็ส่งออกคนตลอดบ่มปีใช่ออกก้นดาวบองกรมการเงินต่างคณะให้ก็ออกก้นตะดาวบองจากติดตั้งบ้างโอเคครับต่อแต้มดองก้นบองออกก้นสำหรับวัตถุมิตรบางยุคช่วงตะปีนี้ก็ออกก้นดาววัตถุมิตรบองเทระก็โดยที่ดารากินยั่วแต่บ้านจำนายเป็นประเดี๋ยวจำนายจูรุ่มในโครงการวิธีระบายเยอะดาวจูนจมวยหนึ่งมุกหุบไม่ไม่ใจจูนตะดาวประเดี๋ยวตุกไม้บองปนได้กระโปรงแต่ตามตามทุสนาจิบสักคือแฟนในโครงการวิธีตอนช่างจมวยหนึ่งเลยยองแต้มดองให้ก็ส่งขั้นใต้หน้าไพโตรอของมองคอนโทรลอากาศมีดาเจตนาปิปรูทาการลิซาเปียปิดในโครงการวิธีระบายเยอะคือจังดาวจูนเพียบสบายดีจูนตะดาวประเดี๋ยวตุกไม้บองปนชีวิตเซ่ชมวยนักเฟรนในโครงการวิธีแต้มดองก็เอาแต่บ้านช่วยสนานในโครงการวิธีระบายเยอะให้คือกวาดไอ้นักเคยในโพชในท่านล้อจิจราชีวิตเซ่คือมุกหุบไม่ไม่ดำใบแก่หายท่าพลับประตูปลายยากันในโครงกรมกุศลระบบตัวสัตว์ที่ปกไม้บางปอนต่อขณีมันต่อมันตามนั้นตัวสนานการวิธีต่อเชิงชมวยลียองอะไรนี่แต่อาจจะตัวการเฟซบุ๊กเพจเด็กกรอนตัวปีบิดท้ายต่อเชิงชมวยลียองบางปอนต่อขณีในบ้านเคยสกรรมมาเพียบวิดีโอจิจราเหมือนแต่ให้บุษณ์บางปอนต่อขณีจังตามนั้นเราทำมาเพียบปีคำที่ที่ตัวตัวปลิกแปมอาจจะติดการช่องยูทูบเดอะไวปิดแฮทีวีไฟแคมโบเดียนุ๊กบองปอนต์ออกขึ้นในบ้านเคยรอวิดีโอโดยสักเรื่องจิตรันเหมือนแตนให้บริษัทบองปอนต์ออกขึ้นมันต้องจดสคริปต์ช่วยจดสคริปต์มันเนี่ยมวยพองจ่าบ่าเอาคุณจิตรันให้เอาไว้มวยวิ่งเตี้ยได้ยื่นจ้องจุ่มเรียบจูนตลอดประเดี๋ยวปุ๊กไม้บองปอนต์แดกกอดเมียนจีอาชีวกรรมด้วยโดยที่มันจะห่างต่อแต่มาดองจ้องบังฮันในตีตั้งระบอกล้วนจ้องบังฮันยมุกมาหุบประจำห่างระบอกล้วนบุกเล็กแย่ตองจมูกหนึ่งเล็กตู้ซับได้บางบังฮันจุ้นเนื้อไอ้กระรองตุ้นตู้ครับไอ้ตำแหน่งตำนองเมากรมการเงินระบอกยื่นหนึ่งแย่ตองตะเพียนพี่ผัวทายยื่นคือเชื่อบันไดสับสายสำหรับปุ๊กไม้บองปอนต์ได้ช่วยจัดยำไอ้ก็โดยที่ช่วยจัดรีเล็กในกลายได้ล้อโดยที่โพชินิคานสมบทบังแต่มาดองโอเคเอาคนชายจะตีบรรจับนี่เป็นการวิธีระบายยื่นก็เหมือนเพลิดเพลินเอาคนกระโดดมาจากจูรุ่งอุปถัมภ์ทุ่มในโครงการวิธีระบายยื่นเอาคนกระโดดตะเกาะอีวาคือเจตตะเกาะอนามัยแต่มีคนเพียงผู้สำหรับลูกเนี่ยจีบเลยตะพ่อได้กำลังติดตามสั่งดาวจุดปนผ่องได้ก็สมองคนดัดดีอับสายดีอับสายที่ทำกรอกมีจิตสกอตจึงมันนั่งช็อตกัดมันทอยเกะนั่งกับแป้งนึ่งผู้เวียนดีอับสายเอาคนกระโดดตะบอดสดลี่หยงบอดสดสลับสำหรับมนุษย์สมัยทำไมแต่จังแกล้วยังยังแต่ออกเนี้ยก็ดาติมันจับพอได้กระส้มกระรบเนื่องจมรีบเรียบพองแน่บ่าเอาคุณจางเคยทาไปเรียนสมัยการที่ระบายยึดก็เชียนดาติมันจับให้สังคมท่าปริมาณปุกไม้บองปอนหนึ่งโรงจำตุสนานในสัปดาห์กลายเตียดขณะไปได้บอตมีระบายยึดชมแต่ออกเนี้ยรวมหนึ่งจังการเนี้ยส้มออกคุณหนึ่งส้มกระรบเรียบบ๊ายบาย